메르세데스 벤츠가 GLC 전기차 티저를 공개했습니다. 이번 티저에서 가장 눈에 띄는 건 전면 그릴을 가득 채운 조명인데요. 900개가 넘는 픽셀 LED로 빼곡하게 채웠습니다. 벤츠는 클래식 벤츠의 특성을 살리면서도 미래적인 이미지를 더할 디자인 포인트로 강조했지만 반응은 차갑습니다. 일부 소비자들은 너무 과하다, 중국 전기차에서나 볼 법한 디자인이라며 혹평을 쏟아내고 있습니다. 특히 전통적인 벤츠의 품격과 고급스러움과는 거리가 있다는 지적이 많습니다. 물론 EQ 시리즈처럼 파격적인 시도를 하는 대신 내연기관의 비율과 실루엣은 그대로 유지했지만 이번 과감한 조명 연출이 시장에서 어떤 평가를 받을지는 지켜봐야 할 것 같습니다. 9월 독일에서 공개가 예정된 GLC 전기차, 과연 벤츠의 새 얼굴이 될 수 있을까요?